สวัสดีค่ะขอต้อนรับเข้าสู่ What's My Channel วันนี้กลับมาอีกครั้งกับการเรียนชั้นน้องวง NCT รอบนี้เป็น1 2 7 Funny Moment ใช่หรือเปล่าเป็นตอนเขาไปเทสอะไรเขาเรียกว่าไง Friendship Test ไปเรื่องChallenge เล่นเกมเล่นเกมขึ้นมาฉันก็ไม่เคยดูมีแต่ภาพเป็นตัดใจใช่ไหมเป็นตัดใจก็เป็นของนิตยสารกลามัวกลามัวแมกกาซีนได้เลยค่ะแต่ว่าเป็นนี่อะไรหรือเป็นไรถึงแม้จะสักพักแล้วแต่เราก็คิดถึงไงใช่นางก็แต่ว่าน่ารักไงน่ารักไงยังไม่เคยดูด้วยไงจริงจริงค่ะแต่ก่อนที่จะไปดูทำไมอย่าลืมกดไลค์กดแชร์กด subscribe กดกระดิ่งกิ๊งกิ๊งให้เราด้วยนะครับและแน่นอนนะครับ membership ได้ดูคลิปก่อนใครแน่นอนแน่นอนค่ะแบบว่าคุ้มยิ่งคุ้มสิ่งกับคุ้มคุ้มกับโปรบาเบกอนนี่ทุกคนคุ้มแบบสะจ่ายเน็ตทีเดียวไม่ต้องมาคิดว่าเฮ้ยเราจะ333หรือ422เฟ้ตลอดชีวิตแต่เรามีราคาเดียวทุกคนรักษาคุ้มทุกคนแน่นอนเออป่ะเออไปดีกว่าไปดูกันเลยจ้าเฮ้ยโอ๊ยเล่นตามกันเหรอพี่ไทยอยู่พี่ไทยอยู่โอ๊ยแสบฝ่ากับลูกชายเป็นชิปเอ็กซ์ไซด์ When I first met Utah it was the summer of 2012 and I remember this because it was the summer where I first got into the label as well and he came like a few days after meAnd I just knew that he was so nice that you could see it in his eyes. Oh, 와카의 첫 인상은 일단은 되게 귀엽고 지금 좀 소리도 안 났다. 되게 막 형 막 이러면서 높은 목소리로 저한테 다가갔었던 기억이 나는. I really feel like we're at our closest yet, in a way, because I don't know, we were always kind of close, but like as we practiced together and then we debuted together and you know we lived together, we just kind of got closer and closer, and now I'm just like.I always kind of stick with him, like I always go to his room, like to his bed, and like we kind of hang out a lot as well. 지금은 그냥 이제는 가족처럼 가깝고 되게 좋아할 때는 있어야 되는 존재. He kind of thinks of things and he kind of like absorbs everything in an innocent kind of way. 계기는 딱히 없었던 것 같은데 연습생 때부터 아무래도 외국에서 와서 같이 고생을 하다 보니까 서로의 뭐라고 해야 되지 외로움도 알고 그리고 또 뭔가 서로 말로 설명할 수 없는 뭔가를 느꼈었던 것 같아요. My first impression of Jian was My first impression of Johnny was Wow, he's so tall. And he has that American vibe. He's my coffee and wine mix. We actually hosted a radio program for about almost 2 years. Oh, I feel like we got very close with each other. We got to know more about each other. We talked to each other a lot and we had a great time. To me, he's a very genuine listener. I think he knows a lot of my secrets. Well, that's a secret. To me, I feel like you have some friends that you've been with you for a day, a week, a month, but he's one of those friends that I'll have for the rest of my life. But the most memorable thing was when I was in the rehearsal, Doyoung이 was like, "Why are you eating so much?" 엄청 열심히 다이어트를 해가지고 정말 단시간에 굉장히 많이 다이어트를 성공하게 됐던 얘기 중에 하나였어요. 저희 연습생들 사이에. 난 답장. 태용이 형 사진상은 잘생겼다. 그거 말고 없어. 히라간 룩마이 히라간 폼라이. 지금 관계 진짜 어색하긴 한데요. 아직 서로 굉장히 많이 노력 중이고 아 사실 그냥 솔직하게 얘기를 하면은 서로에게 굉장히 많이 친구질 정도로 농담도 굉장히 많이 할 정도로 친한 사이고 서로에 대한 피드백도 굉장히 많은 편이고 아무래도 멤버들 사이에서도 저희 둘의 케미가 굉장히 재미있다고 소문이 날 정도로 사이가 굉장히 좋은 것 같습니다.
어지금태영이형과의관계는아주행복하고서로서로아주아끼고사랑하고네욕도서슴없이할수있는그런아주가까운사이입니다도영이형의우정은10년뒤절친When I first met Taechan, he was an amazing singer and dancer. 사실첫인상은그렇게기억에남지않습니다만확실한건지금은저의제일좋아하는형입니다굉장히재밌는같이있으면웃음이나오는그런관계입니다저의지금까지의자신감과그리고그들이있는것을보고웃음이지금은이제서로없으면허전하고외로운그런사이죠우정은Forever. Forever. Oh. Ready? Ready? Yeah. Ready? Ready? Oh. Ready? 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 Ready?โอ้ยพี่น้องน่ารักโอ้ยเต้ามีคนน่ารักเลยอ่ะเก่งเก่งเก่งมากเลยโอ้ยนี่ไม่ว่าโอ้ยว้าวเพียงแค่นี้สุดยอดโอ้ยน้องเลยนี่แฮปปี้นี่แฮชันน่ารักมากโอ้ยน่ารักมากโอ้ยน่ารักโอ้ยนี่ไม่ไหว Oh, it's so cozy. Oh, so cozy. อะไรวะกูดูอะไรอยู่คนลุกพี่ Feels like Christmas. อะไรวะไอ้เด็กกูไม่เคยดูอะไรแบบนี้เลยวะกูอยู่ไหนมาทำไมอยู่ตากับน้องมังค่ะขนลุกกูต้องตะขาบติดแตกอุ้ยกูต้องติดแตกหมดแล้วอ่ะอุ้ยน่ารักโอ้ยดีจังเลยนี่익스케진익스케맞아이게익숙한몸이에요น่ารักอ่ะแม่จ้าหูแดงเลยกูน่ารักอ่ะน่ารักมากโอ้ยโอ้ย god โอเคน้าน้องช่วยกันอ่ะยังน้องช่วยกันโอเคโอเคโอเค I'll start because I think I wrote more okay he makes you feel like it's okay to be yourself and he's a comfortable guy to be around โอเคคอมพิวเตอร์ชัวร์저는첫번째는귀엽다귀엽다정말친동생있으면진짜이랬을까라는생각할정도로되게저한테는귀엽고사람들은되게막랩도잘하고춤도잘추고막멋있는이미지있을것같은데저는그런이미지보다는되게막귀엽고되게좋은동생이라는이미지가셌기때문에귀엽다라는그걸로했습니다좋아그런거좋아좋았어잘알지그렇지역시오케이 okay, he have a big shoulder. Like so his outfit is great. 정말로두번해줘아너어깨가넓다그래서너가옷을입거나옷을입을때굉장히핏이좋고춤출때도굉장히멋있는몸이에요안녕나한국말로그냥좋아하고아주멋있어무대위에서좋아그남자오케이 he is very unique unique I know many people like that 이게뭐하나뭐성격이며뭐목소리뭐그의이정신세계뭐이런모든게굉장히유니크한데그유니크함굉장히많은사람들이좋아해줍니다 Your turn Your turn He has a beautiful voice. Yes. He is a American. Hindu. And he is crazy. Yep. The second one has a very pure, innocent
and kind heart. 설명은 오케이. 일단 되게 진짜 어떻게 보면 제 마음 그대로 표현하는 스타일이잖아, 형이. 난 솔직히 그게 제일 좋다고 생각하거든. 그래서 그거를 그걸 썼어. 진짜로 진짜. 난 진짜 컬러 원했던 애. 그거라 생각. 장점. 아 이게 없을까? 아 이게 다 보이는데. 두 번째는 저도 되게 비싸긴 한데 편하다. 아 오케이. 그렇지. 가장 팀 활동을 하면서 제일 제가 느꼈던 거는 정말 편안한 관계가 제일 오래가고 되게 제가 거기에 있기에도 되게 편하다라는 생각을 했는데 가장 물론 어떤 멤버랑 같이 있을 때도 편하긴 편하지만 가장 마크랑 있을 때가 정말 편하고 아무 그런 뭐 쓸데없는 생각을 안 하는 것 같아서 편하다라는 걸 스스로 그렇지 Jim, you are a piece of art. Of art? You're Johnny, you are? Yeah. Tell me. Tall and handsome. Yes. And sexy. And you have a very beautiful, deep, sexy voice. Johnny, you are a genuine listener. Very warm and cozy inside. Like winter. Very good. And he is very lazy. I like that. And he has beautiful butterfly. Okay, 제가 먼저 보여드리도록 하겠습니다. Original. Set. 이거 아니잖아. 예? 예? 뭐야? 오, 대하네. 뭐야? 이제 내가 할게. 준비했어? 뭐야? 뭐야? 이제 시작해. 아, 어이. 잠깐만, 나한테 와. 빠이. 오이니나라 피농 오케이 넥스트 오이 오이 ไก่กุ๊กๆๆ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 
แตกเหี้ย I'm more scared than you are เฮ้ยนี่มันดีมากเลยอ่ะโอ้โหชอบน้องแกงชาเทมังเอ็นุกี้แต่พี่เธอ
ไม่ถึงไม่เชื่อใจค่ะตื่นเต้น Thank you Glamour Living Q เฮียน่ารักน่ารักตั้งแต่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 คิมมี่ได้ขึ้นมากูแบบเพื่อนกูเคยดูยังวะดูแบบดูไม่จบดูไม่เคยดูดีมากเลยอ่ะจริงดีมากมึงรู้สึกแก้มจะแตกตั้งแต่ต้นยันจบอ่ะแบบคันหัวเลยอ่ะน่ารักมากเลยอ่ะเนี่ยอื่นใดก็คือมิตรภาพความสัมพันธ์เขามันน่ารักมากมากเลยอ่ะเวลาเขาพูดถึงกันก็คือแบบน่ารักดีมากเลยอ่ะจริงมากมากแบบมาจากใจไอ้เหี้ยเขินมากอ่ะจริงรู้สึกแบบมันน่ารักเนาะเขาจับคู่กันน่ารักมากเลยจับมาเงี้ยชอบอ่ะมีคนอยากได้มั้งเป็นน้องชายหลายคนใช่น้องดูเป็นคนที่เข้าใจเข้าอกเข้าใจคนอื่นๆอะไรอย่างเงี้ยน่ารักเนาะใช่มากเลยอ่ะความสัมพันธ์เป็นแบบแฟมิลี่ไปแล้วน่ารักมากกลมเกลียวสามัคคีโดแท้โดแท้คือช่วยกูดูคือขำมากเลยอ่ะมึงดูแท้ๆดูตลกแบบตลกแบบตลกมีสภาพไหวคาเทียเฮียตลกตัวเลยเกิดเป็นคู่แฝดกันเลยเนาะแบบไม่ใช่แบบเขาเกิดมาเป็นทอมแอนเจอรี่ที่เรียนเนาะน่ารักตัวเลยมากก็คือตีกันทุกวันแต่รักกันมากมากคิดออกปะตอนกอดกันดีเก่งให้ยูทำหน้าอย่างเงี้ยเก่งไม่ไหวเลยฉันเอ็นดูแล้วเป็นคู่แรกเป็นคู่เดียวที่เต้นตลกมากเต้นแอโรบิกหวานแอโรบิกเฮียเรียกว่าน่ารักตัดแต่เขาน่ารักมากน่ารักน่ารักโอ้เอ็นดูจริงๆคือความสัมพันธ์เขาเป็นแบบน่ารักมากมากเลยให้ฉันกับพี่ไทยอิวก็น่ารักเป็นพี่ใหญ่กับพี่ใหญ่กับน้องเล็กคือตัวแสบจริงๆตลกมากไงเป็นที่มาของอิวฉันที่ฉันพูดตั้งแต่เล่นเกมตั้งแต่ยังจำใครไม่ได้อย่างฮาทุกคนสามารถไปดูได้ไม่ได้พายแต่พูดผิดแต่พูดผิดแต่พูดผิดตลกมากเขาชื่ออะไรเต้ยคนนี้เป็นลูกพี่แทอิวอิวชาสมัยที่ยังจำสมัยที่เขาต้องใหม่ๆยังจำใครไม่ได้ตอนนั้นเป็นหมอต้องพายเรือนี้หรอเอออย่างฮามันยังไงเลยคุณเลยคุณจอนแจจะเป็นลมเหมือนคริสต์มาสมึงมีใครมาเคยโกรธก่อนเราแล้วบอกว่าเราแบบฟีลไลฟ์คิดมากอ๋อแม่กับพ่อ แม่กับพ่อยังไม่เคยบอกเลยว่าเหมือนคิดบ้าจริงมึงแม่บอกว่าเออคนลุกก่อนลุกแล้วเหมือนสงกรานต์วันครอบครัวเพราะว่าเราไม่ได้มีคริสต์มาสใช่ฟีลไซสงกรานต์เฮ้ยความรู้สึกเป็นยังไงอะชุ่มฉ่ำชุ่มฉ่ำชุ่มฉ่ำหัวใจมันพีแบบจอนเป็นคนอย่างที่เราพูดจริงเนาะแบบเป็นคนที่แบบรักฟังคนอื่นจริงใช่เขาเป็นคนอบอุ่นมึงกูไม่รู้อะไรก็ไม่รู้ดูความรักรู้ว่าเขารักกันรู้ว่าเขารักกันเขาก็น้องยังตัวโยเลยอ่ะกอดแม่งมาน้องบอกว่ามันกลุ่มกันได้เลยกอดมาจริงเลยตอนเต้นจอนแจก็จอนแจก็คือเป็นคู่ที่เต้นจริงจังเต้นจริงจังมีท่าที่จริงจังดีไหวสุดขอบมากเป็นอีกคลิปนึงที่ฟูลฟิลเราในวันนี้มากทุกคนดีใจที่ไปเจอคลิปนี้มาทุกคนอาจจะดูกันไปหมดแล้วแหละก็ขอโทษด้วยที่แบบยังไม่เคยดูมาดูพวกเรากรี๊ดละกันเพราะว่าตื่นเต้นตื่นตาตื่นใจมากแล้วก็แฮปปี้มากๆเลยวันนี้นะคะทุกคนอะไรอย่างนี้มาก็ปามาได้ปามาได้ปามาได้ไม่ได้ดูอะไรอย่างเงี้ยอันไหนถามว่าทำได้เพราะว่าบางทีเราก็ตามไม่ทันจริงคอนเทนต์ต่างๆก็ต้องใช้ปีไหนกี่2,000เท่าไหร่ก็ไม่รู้แล้วน่าจะปีก่อนได้ไหมคิดถึงยองอูด้วยเนาะใช่ยองอูใช่ตอนที่น้องน่าจะพักไว้ใช่ไหมครับไปเดี๋ยวมารอติดตามกันนะคะใช่ใครมีอะไรก็แปะไว้ได้เลยจ้าใช่ครับผมก็หวังว่าทุกคนจะชอบคลิปนี้วันนี้พวกเราสี่คนลาไปก่อนจะมาคลิปหน้าจ้าสวัสดีค่ะบ๊ายบายแล้วมากอดกัน It feels like สงกราน